코에 비춰! 모코코의 생일 파티에 모험가 여러분을 초대합니다! 파티를 시작해볼까나? 신난다! 이벤트 하나! 모코코 이모티콘 출시! 모코코 친구들이 모두 함께! 새롭고 풍성해진 이모티콘을 만나보세요! 거니와 호문도 함께라고! 이벤트 둘! 생일 기념 스페셜 팬키트! 카카오톡 테마와 스티커까지! 새롭게 분위기 좀 바꿔볼까나? 이벤트 셋! 모코코 생일을 기념한 스페셜 경품 이벤트! 생일 축하 메시지를 남기면 추첨을 통해 특별한 선물을 드려요! 생일의 주인공 모코코 등장! 그 놈 참 탐나는걸! 모코코가 준비한 특별한 이벤트! 다 함께 즐겨볼까요? 모코코와 함께 해줘서 고마워! 예!